హలో ఆర్మూర్, మీకోసం ఒక స్పెషల్ అర్జెంట్ సేల్ ఆఫర్ సిద్ధంగా ఉంది. హౌసింగ్ బోర్డ్ కాలనీలో నరేంద్ర డిగ్రీ కాలేజ్ వెనుక ఉన్న అద్భుతమైన 308 స్క్వేర్ యార్డ్స్ వెస్ట్ ఫేసింగ్ ఫ్లాట్ అమ్మకానికి అందుబాటులో ఉంది. డైమెన్షన్స్ 42x66, 40 ఫీట్ల రోడ్ ఫేసింగ్, పూర్తిగా అభివృద్ధి చెందిన ఏరియాలో ఉన్న ప్రైమ్ ఫ్లాట్. మార్కెట్ ధర 25,000 రూపీస్ ఉన్న ఈ ఫ్లాట్ అర్జెంట్ సేల్ కారణంగా ఇప్పుడు కేవలం 18,000 రూపీస్ మాత్రమే ప్రతి స్క్వేర్ యార్డ్ కు. ఇలాంటి ఆఫర్ చాలా అరుదుగా వస్తుంది. ఇల్లు నిర్మించుకోవడానికి లేదా హై రిటర్న్ ఇన్వెస్ట్మెంట్ కి ఇది గోల్డెన్ ఛాన్స్. మరిన్ని వివరాల కోసం వెంటనే సంప్రదించండి 7382311218.